บุญนั่นเป็นของตาย จั่งใดเฮาก็ได้เต็มที่อยู่แล้ว แต่สิ่งสำคัญน่ะ ให้ยกจิตยกใจเจ้าของให้มันสูงขึ้นจากอำนาจของความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาท จองเวร น้อยเนื้อต่ำใจ เฮาสิเอาชนะมันได้ เฮาสิสูงขึ้นกว่าอำนาจของกิเลสได้ ย้อนโยมสังเกตใจเจ้าของ ยามตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส ท่านฟ้าวไปเชื่อมัน อย่าไปฮักไปซังนำมัน นิ่งแล้วสังเกตความรู้สึก สังเกตความคิด สังเกตความรู้สึก คันมันเอียงไปทางโลภหลาย ก็บอกว่าเจ้าของยังขี้โลภหลายอยู่ ค่อยถอนออก หัดบริจาค หัดแบ่ง หัดปัน คันมันโกรธหลาย เห็นอันใดผิดหูผิดตาแล้วหงุดหงิดหนหวย คือเป็นตาซังขึ้นมา ฮู้จักมันปั๊บแล้วก็ฮู้จักเมตตา เขาก็คือเฮานั่นล่ะ เขาบ่ทันฮู้ เขาจึงเป็นจั่งซั้น ฮู้จักให้อภัย ฝึกไป ฝึกไป ค่อยยกระดับดวงจิตขึ้นมา ให้เข้าใจว่าพระพุทธเจ้าบ่ได้สอนให้เฮาทุกข์ พระพุทธศาสนาสอนให้เฮาพ้นทุกข์ โกรธก็คือทุกข์ โลภก็คือทุกข์ หลงก็คือทุกข์ เป็นเหตุให้ทุกข์ เฮาก็ต้องดับเหตุมัน เฮ็ดให้จิตใจเป็นกลางๆ ฮักผู้อื่นคือฮักเจ้าของ หวังดีต่อผู้อื่นคือหวังดีต่อเจ้าของ นั่นจิตใจเฮาจะดีขึ้น งามขึ้น